హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? ఏం చేస్తున్నారు? ఏంటి సంగతులు నాతో షేర్ చేయడం అసలు మర్చిపోద్దు. ఈ రోజు వచ్చేస్తే ఒక మంచి ప్రోడక్ట్ రివ్యూతో మీ ముందుకు వచ్చేసాను. అదేంటంటే మనందరికీ యూస్ఫుల్ అయ్యే ఒక మంచి హెయిర్ డ్రైయర్ చూపిస్తున్నాను. అది అగారో వాళ్ళది. సో ఇదేనండి అగారో HD-1214 హెయిర్ డ్రైయర్. చాలా కాంపాక్ట్ ఉంది అండ్ బిల్డ్ క్వాలిటీ అవ్వచ్చు, చాలా బాగుంది అనమాట. సో దీని గురించి డీటెయిల్డ్గా చూద్దాము. సో అగారో హెయిర్ డ్రైయర్ మెయిన్గా నాకు నచ్చింది ఏంటంటే ఇందులోని ఇది చాలా కాంపాక్ట్ ఉంది. అంతేకాకుండా దీని హ్యాండిల్ ఇలాగా మనకి ఫోల్డ్ అయిపోద్ది. సో ట్రావెల్ ఫ్రెండ్లీ అండ్ హాస్టల్స్లో ఉన్న వాళ్ళకి, జాబ్స్ చేస్తూ పీజీస్లో ఉన్న వాళ్ళకి ఇది చాలా బాగుంటుంది. సో గుడ్ క్వాలిటీ, కాంపాక్ట్ అండ్ వెరీ యూస్ఫుల్ అండి. సో దీనికి మనకి హనీకోమ్ ఇన్లెట్ వచ్చిందండి. దీనివల్ల ఎయిర్ ఫ్లో అనేది బెటర్ ఎయిర్ ఫ్లో వస్తుంది. అంతేకాకుండా దీని కాన్సన్ట్రేటర్ నాజిల్ వచ్చేస్తే మనకు ఏమైనా హెయిర్ స్టైల్స్ చేయాలనుకున్నా కూడా, టచ్అప్ ఇవ్వాలనుకున్నా కూడా చాలా బాగుంటుంది. మీరు చూడొచ్చు ఎంత సన్నగా ఉందో. సో దట్ మనకి మంచిగా కాన్సన్ట్రేట్ అయ్యి వస్తుంది అన్నమాట. సో ఈ 1400 వాట్ హెయిర్ డ్రైయర్ వచ్చేస్తే మనకి ఆప్టిమమ్ లెవెల్ ఆఫ్ ఎయిర్ వచ్చి మన హెయిర్ డ్రై చేయడం అనేది చాలా సింపుల్ అయిపోతుంది. అంతేకాకుండా దీనికి వచ్చే వైర్ కూడా మనకి 1.8 మీటర్ లాంగ్ ఉంది. సో మనం ఏమైనా హెయిర్ స్టైల్స్ చేయాలనుకున్నా సరే, ప్లగ్ పాయింట్ కొంచెం దూరంగా ఉన్నా సరే హ్యాపీగా కూర్చొని నీట్గా కన్వీనియంట్గా మనం హెయిర్ డ్రై అనేది చేసుకోవచ్చు. అండ్ హెయిర్ స్టైలింగ్, టచ్అప్స్ అన్ని కూడా చేసుకోవచ్చు. సో ఇలాంటి చిన్న చిన్న ఫీచర్స్ మీద వీళ్ళు చాలా కాన్సన్ట్రేట్ చేసి ఒక మంచి ప్రోడక్ట్ని అయితే లాంచ్ చేశారు. సో దీంట్లో మనకి ఆటో షట్ ఆఫ్ ఫీచర్ కూడా ఉంది. సో ఎక్కువసేపు యూజ్ చేసేస్తే ఓవర్ హీట్ ప్రొటెక్షన్ కోసం అని చెప్పి షట్ ఆఫ్ కూడా అయిపోతుంది. అంతేకాకుండా మనకి కూల్ షాట్ ఆప్షన్ కూడా ఉందన్నమాట. సో కూల్ షాట్ ఆప్షన్ నొక్కిన వెంటనే మనకి ఒక కూల్ బ్లో లాగా వచ్చి ఆ వేడిని ఒక్కసారి కట్ ఆఫ్ చేసి చాలా మంచిగా ఉంటుంది మన హెయిర్కి కూడా. సో ఇందులో మనకి ఇలా 2 or 3 ఆప్షన్స్ ఉన్నాయి. సో చాలా సింపుల్ టు యూజ్ అండి. యూజ్ చేయడం చాలా సింపుల్ అండ్ ఫోల్డబుల్ ఉండడం వల్ల కాంపాక్ట్ అయిపోయి మనం ట్రావెల్ ఫ్రెండ్లీ అన్నమాట. చిన్న హ్యాండ్ బ్యాగ్ లో కూడా హ్యాపీగా క్యారీ చేసుకోవచ్చు అండ్ కాలేజ్ స్టూడెంట్స్ కి చాలా బాగుంటుంది. సో నాకైతే చాలా నచ్చింది. దీని లింక్స్ ని డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను, తప్పకుండా చెక్ చేయండి. దీనికి ఉన్న కూల్ షాట్ బటన్ వచ్చేస్తే మనకి బర్స్ట్ ఆఫ్ కోల్డ్ ఎయిర్ వస్తుందండి. అది డిజైర్డ్ హెయిర్ స్టైల్ చేసుకోవడానికి చాలా యూస్ఫుల్ అవుతుంది. సో మీరు ఒక మంచి హెయిర్ డ్రైయర్ కోసం చూస్తుంటే కనుక దిస్ ఇస్ ద మస్ట్ ప్రోడక్ట్ యూ షుడ్ హ్యావ్. ఇక్కడ జూమ్ ఇన్ లో చూపిస్తున్నాను ఎలా ఉంటుంది ప్రోడక్ట్ అనేది మీకు ఇంకా మంచి ఐడియా కోసం. సో దీని కాన్సన్ట్రేటర్ నాజిల్ అని చెప్పాను కదా, అండ్ హనీకోమ్ ఇన్లెట్ చాలా బాగున్నాయి, చూసారు కదా. అండ్ మనం యూసేజ్ కూడా జస్ట్ ఒక బటన్ ఉంటుంది. జస్ట్ మనం హై, లో అండ్ కోల్డ్ పెట్టుకోవచ్చు. సో ఇలా ఫోల్డ్ అయిపోతుంది అన్నమాట. అండ్ వైర్ కూడా చాలా మంచిగా వచ్చింది. సో మీరు ఒకవేళ మంచి హెయిర్ డ్రైయర్ కోసం చూస్తుంటే కనుక నేనైతే దీన్ని రికమెండ్ చేస్తాను. అగారో బ్రాండ్ గురించి కూడా మనకు తెలుసు. సో చాలా స్టైలిష్గా ఉంటుంది, బిల్డ్ క్వాలిటీ అంతా బాగుంటుంది అండ్ చాలా చాలా సంవత్సరాలు హ్యాపీగా వచ్చేస్తుంది. సో మీరు కూడా ట్రై చేయండి. దీని లింక్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో డోంట్ ఫర్గెట్ టు చెక్అవుట్.